중간 선착장에 왔는데 사람들이 차박하는 곳이 맞은편 길 건너인데 와, 자리가 없을 정도로 벌써 금요일날 지금 2시 정도 됐는데 카라반으로 그냥 완전히 자리를 다 차지하고 있습니다. 네, 카라반이 뭐 엄청나게 크네요. 아우, 차주 되십니까? 네네. 안에 좀 구경 좀 할 수 있을까요? 네네. 야, 상당히 높습니다. 자, 사장님 같이 한번 들어가서 설명을 좀 부탁드려도 될까요? 저기 출연료 주는 거예요? 아, 엄청납니다. 재밌게 사시네. 어우, 뭐, 야, 이거는 뭐 그냥 집이네요, 말 그대로. 와, 이거는 어마어마합니다. 여기는 이제 식탁도 되고 침실도 되겠죠? 네네. 누르면 침실. 자동으로요? 그렇죠. 여기서 이제 이거 그대로. 그대로 누르면은 이제 여기 침실이 되고, 여기. 그 다음에 여기서 침실. 여기도 침실로 변해요? 이렇게 끼고. 그걸 끌어당기면 옆에 무너지지 않게. 지금 장박을 하고 계신데 침실을 보여주고 계십니다. 이렇게 침실. 이렇게 해서 침실, 거기다 이제 받침대 놓고 거기 이제 덮어버리면은 완전히 침실로 변했습니다. 그럼 여기서 한 두 사람이 주무셔도 충분할 것 같고, 여기도 마찬가지고. 예. 그럼 저 안에는 지금 안방 같은데요. 네네. 여기는 이제 몇 사람이 주무실 수 있을까요? 여기는 이제 안방입니다. 수납장도 많이 있고요. 무시동 히터도 보이는 것 같습니다. 네네. 저 안에. 여기도 바깥으로 나가는 출입문이 있고, 또 에어컨 장치도 있는 것 같습니다. 네네. 야, 안방도 멋있습니다. 이거는 그냥 집이네요. 네. 자, 여기 싱크대, 그리고 이건 냉장고. 이건 냉장고예요. 이건 몇 리터예요? 180리터. 180리터. 위에는 냉동이 가능하고, 그 다음에 여기는 오븐기까지 다 있어요. 오븐기까지 있고, 전자레인지. 물은 몇 리터 정도 들어가 있습니까? 물은 200 정도 들어갔더라고요. 200리터가 들어가 있어요. 아유, 뭐 400. 이건 가정집이네요, 완전히. 이건 뭐 카라반이라고 할 수가 없을 정도로 가정집입니다. 장박을 하시는 차주님을 만나서 이렇게 리뷰 영상을 찍고 있습니다. 자, 여긴 또 TV네요. 네. 그러면 전기 그 용량도 엄청날 것 같은데요. 전기는 1200와트. 1200이요. 네. 태양광은 900. 태양광 900. 네, 이건 벽난로. 벽난로까지 있습니다. 와. 이거 촬영하면. 예, 벽난로까지. 카라반 내에 벽난로까지. 와, 멋있습니다. 열 나오죠. 열기가 느껴지네요. 벽난로라고 해서 진짜 나무로 떼는 건 아니고 전기로 하는 거죠. 네. 너무 멋있습니다. 짱입니다. 그 다음에 여기는 이제 여기도 또 침상이 있네요. 두 명. 두 명. 요 위에도 두 분이 주무실 수 있고, 여기 두 명. 여기도 두 분이 주무실 수 있고, 그러면 둘, 넷, 여기 6명, 여기 7명, 안에 또 2명, 9명이 주무실 수 있는. 여기 두 명. 여기도 2명입니까? 네. 그럼 10명이 취침 가능한 엄청난 카라반. 와, 크기가 이거는 엄청난 집입니다. 그리고 여기 또 냉장고가, 또 소형 냉장고가 있고. 그거는 이제 쉽게 얘기해서 술장구. 술장고. 네, 여기 술장고. 술이 꽉 차 있습니다. 술장고. 그 다음에 좀 전에 치우신 거 그건 뭐죠?
요거요. 네. 내가 이거는 먼저 전에 쓰던 건데 네. 그냥 이동식 에어컨을 갖다 놨어요. 아, 이동식 에어컨. 가정용이네요. 그렇죠. 와, 이것도 전기 많이 요거이 잡아먹겠는데요. 많이 먹어서 요거 전기가 많이 먹더라고요. 아, 차체 내에 그 있는 에어컨이 전기가 많이 먹어서 요거는 내가 스피아를 그냥 갖다 놨어요. 아, 가정용. 이건 화장실이고요. 아, 여기에 또 화장실. 예. 너무 잘 되어 있습니다. 오, 화장실도 뭐 이렇게 커. 어이쿠. 네. 진짜 잘 꾸며져 있습니다. 장박하시는데 진짜 기가 막히게 카라반이라기보다도 그냥 집이네요. 아, 감사합니다.